మీ పిల్లలో 39°C 102.2°F పైగా జ్వరం, సర్ది మరియు దగ్గును ఎలా చూడాలి అనే విషయంపై ఈ వీడియోకు స్వాగతం. మీ పిల్లకు 39°C పైగా జ్వరం ఉందని మీ డాక్టర్ భావించి ఈ వీడియోను సూచించారు. ఈ వీడియోలో లక్షణాల నిర్వహణ మరియు ఎప్పుడైతే డాక్టర్ను సంప్రదించాలో వివరించబడుతుంది. జ్వరం శరీర రక్షణలో భాగమైన 39°C కంటే ఎక్కువ అయితే అది తీవ్రమైన ఇన్ఫెక్షన్ను సూచించవచ్చు. దీన్ని జాగ్రత్తగా గమనించాలి. నీరు, క్లియర్ సూప్ లేదా ఎలక్ట్రోలైట్ డ్రింక్స్తో పిల్లలను హైడ్రేట్ చేయండి. తలపై తడి గుడ్డతో చల్లదనాన్ని కలిగించండి. దగ్గు మరియు సర్దికి హ్యూమిడిఫైయర్ లేదా ఆవిరిని ఉపయోగించండి. 1 ఏటికి పైబడిన పిల్లలకు 1 స్పూన్ తేనె దగ్గును తగ్గించడంలో సహాయపడుతుంది. జ్వరం 3 రోజులు మించితే, పెరుగుతుంటే, లేదా పిల్ల ద్రవాలు తాగకుండా అలసిపోయి కనిపిస్తే వెంటనే వైద్య సహాయం పొందండి. ముగింపుగా చెప్పాలంటే, జ్వరాన్ని గమనించండి, హైడ్రేట్గా ఉంచండి. లక్షణాలు కొనసాగితే లేదా తీవ్రమైతే వెంటనే డాక్టర్ను సంప్రదించండి.